심야삼경 심야삼경 안심하시고 하셔야 돼요 14번 14번 그러네 심야삼경 좀 슬퍼다 이것도 시작 심야삼경 깜짝 극참 못자니 너마저 내 앞에 와서 구고 깡장 애를 태웠니 두겨나 울어라 너도 울고 나도 끌고 울어 주야 가자 긴 긴 밤을 다시 울어 이 밤을 새우자 하하이고 태구 하하고 다 구구구 성화가 나 내 해 잘 들어요 제법 그러면은 심야 나는 빼놓고 우리 의원님들만 한번 해봐야 내가 검증을 할 수가 있어 그러면 이제 뭐 그중에 잘하시는 의원님들이 있고 좀 안되는 의원님도 있으면 어떻게 맞춰 나가겠지 해봅시다 심야 시작 심야 삼교 기다리고 슬피 우는 저 두겨나 잘한다 빙글리워 병이 들어 친분 안서 잠 못자니 너마저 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 내 앞에 와서 구곡간장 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 애를 태웠니 운놈 죽여라 울어라 너도 울고 나도 울고 울고 죽으라 하자 아하 긴 긴 밤을 같이 울어 병 주먹어, 이 방울 세워자 안되고 있어 시김이, 시김이 한 개도 없어 물어내대 시김이 한 개도 없고 엄만 대충 갔는데 음도 불안이야 그러니까 저번에 좀 더 길게 배워야 하는데 좀 짧게 배웠어 그래 시간이... 그래서 안되 comoulous 숙성할 시간이 없어붙네. 여기서 나한테 배우는 시간만이라도 조금 넉넉하게, 너끈하게 해야 돼. 다시 올게요. 심, 심야삼교홍. 시작! 심야삼교홍. 슬피우는. 슬피우는. 그치? 슬피우는. 슬피우는. 저도 겨나. 저도 겨나. 힘 그리워 병에 들어 힘 그리워 병에 들어 힘 그리워 병에 들어 힘 그리워 병에 들어 campo 난소 침부란 속 그냥 진부란 속 그렇지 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 침부란 속 침부란 속 참 못자니 참 못자니 참 못자니 참 못자니 그렇지 참 못자니 참 못자니 그렇지 너마저 내 앞에 와서 너마저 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 내 앞에 와서 내 앞에 와서 내 앞에 와서 내 앞에 와서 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 너마저 내 앞에 와서 내 앞에 와서 구구욱 간장 구구 간장 구구욱 간장 구구 간장 구구욱 간장 구구욱 간장 구구욱 간장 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 구구욱 간장 구구욱 간장 구구욱 간장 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 구구욱 간장 구구욱 간장 그렇지, 그건. 쿠고 간장. 쿠고 간장. 그렇지, 쿠고 간장. 쿠고 간장. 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 쿠고 간장. 쿠고 간장. 애를 태우는지. 애를 태우는지. 애를 태웠니 구곡간장 애를 태웠니 구곡간장 애를 태웠니 두견아 울어라 두견아 울어라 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 그렇지 두견아 울어라 두견아 울어라 그냥 울어라 울어라 그렇지 두견아 울어라 두견아 울어라 너도 울고 너도 울고 나도 울고 나도 울어 나도 울어 나도 울어 나도 울어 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 이제 된다 울어 울어라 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 굿굿굿 이제 두번째로 잘 되는데 너도 울고 너도 울고 너도 울고 나도 울고 나도 울고 울어 주야 주의 하가 주의 하가 하자 하하 주의 하하 주의 하하 하하 주의 하하 하하 시작 주의 하하 자하 이렇게 자하 하하 주의 하하하 하하하 시작 주의 하하하 하하 하하 주의 하하하 하하하 긴 긴 밤을 긴 긴 밤을 긴 긴 긴 긴 긴 긴 밤 허걸 밤 허걸 밤 허걸 밤 허걸 밤 허걸 밤 허걸 그치? 긴 흑인 밤을 긴 긴 밤을 tarpe 예를 들어요 이 밤을 새 세우자 세우자 그렇지 같이 울어 이 밤을 세우자 같이 울어 이 밤을 세우자 이렇게 됐지 이 노래가 꼬불꼬불하니 뭣이 겁나가 식구가 많은디 식구들을 다 덜어내고 막 그냥 단초로니 그렇게 하면 안 돼 나는 그냥 소용없어 너희들 꺼져라 나는 귀찮아 죽겄다 나 혼자 살란다 하고 그냥 그렇게 그렇게 뼈쪼쪼름하게 하는 노래가 아니여 구질구질하게 뭐가 많이 달려 있단게 군 식구가 그걸 다 해줘야 이어 얻고 가야 이어 청승맞게 구질구질하게 자 그럼 욕 안 났어 계란 돌려 갖고 먹고 해야지 그 다음 욕 안 났어 그 다음 욕 안 났어 그 다음 욕 안 났어 해외 해주세요 감사합니다.